హాయ్ ఫ్రెండ్స్! ఈరోజు నేను మీకు ఒక అద్భుతమైన ప్లేస్‌ని పరిచయం చేయబోతున్నానండి. అదేనండి తీరథ్‌గర్ వాటర్ ఫాల్స్. ఈ ప్లేస్ చూడటానికి చాలా బావుంటుంది. జగదల్పూర్ నుండి మార్నింగ్ 8 గంటలకు స్టార్ట్ అయ్యామండి. జగదల్పూర్ వరకు మేము ట్రైన్‌లో వెళ్ళి, అక్కడి నుండి ఒక వెహికల్‌ని బుక్ చేసుకున్నామండి. ఇది పూర్తిగా ఘాటీ రోడ్. జగదల్పూర్ నుండి 33 కిలోమీటర్ల దూరం ఉంటుందండి ఈ వాటర్ ఫాల్స్. ఈ వాటర్ ఫాల్స్ ఛత్తీస్‌గఢ్‌లో బస్తర్ జిల్లాలో ఉంటుందండి. ఇది ఒక అడవి ప్రాంతం. ఈ ప్రదేశం అంతా కూడా చాలా నిర్మానుష్యంగా ఉంటుంది. మనకి ఇక్కడ కొండలు, లోయలు, గుట్టలు తప్ప ఎక్కడా మనకి ఊరనేదే కనిపించకుండా ఉంటుందన్నమాట. నిర్మానుష్యమైన ప్రదేశం అనే చెప్పాలి. సుక్మా అనే ప్లేస్ మనం తరచూ న్యూస్‌లో వింటూ ఉంటాం కదండీ! ఈ ప్లేస్‌లో నక్సల్స్‌కు, పోలీసులకు మధ్య తరచూ కాల్పులు జరుగుతూ ఉంటాయండి. ఈ జర్నీ చాలా డేంజరస్ అనే చెప్పాలి. ఈ ఘాటీ దాటాక మనం ఈ వాటర్ ఫాల్స్‌ని రీచ్ అవుతాం. వాటర్ ఫాల్స్ కంగేర్ నదీ ప్రవాహం అండి. జగదల్పూర్ వాటర్ ఫాల్స్ కన్నా ఈ వాటర్ ఫాల్స్ చాలా అంటే చాలా అద్భుతంగా ఉంటుంది. బాహుబలి వాటర్ ఫాల్స్ సెట్‌లా ఉంటుందండి ఈ వాటర్ ఫాల్స్. ఇది ఒక మంచి వ్యూ పాయింట్ అనే చెప్పాలి. పిల్లలు, పెద్దవాళ్ళు అందరూ కూడా చాలా థ్రిల్ ఫీల్ అవుతారండి. ఒక మంచి టూర్ వెళ్ళామన్న అనుభూతి మీకు కలుగుతుంది. ఈ ప్రదేశం నుండి సూర్యాస్తమయం అయ్యేలోగా మనం తిరుగు ప్రయాణం ప్రారంభించడం చాలా మంచిది. మనం దట్టమైన అడవుల గుండా ప్రయాణం చేయాలి. కనుక వీలైనంత త్వరగా ఈ ప్లేస్ నుండి తిరిగి వెళ్ళడం చాలా మంచిది. చూస్తున్నారు కదా ఈ జలపాతాన్ని. ఎంతో అద్భుతమైన ప్లేస్ అండి. నిజంగానే ఈ ప్రకృతిని ఆస్వాదించే ప్రతి ఒక్కళ్ళు కూడా చూస్తారండి. ఈ తీరథ్‌గర్ వాటర్ ఫాల్స్ భారతదేశంలోని అతి ప్రముఖమైన వాటర్ ఫాల్స్‌గా ప్రఖ్యాతి చెందింది. భారతదేశం నుండి నలుమూలల నుండి ఈ వాటర్ ఫాల్స్ చూడటానికి చాలామంది జనాలు వస్తూనే ఉంటారండి. ఈ వాటర్ ఫాల్స్ అందాలను చూసి మీరు కూడా ఒక్కసారి తరించండి. చాలా బావుంటుంది. ఒకసారి విజిట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ గైస్.